Hey guys, welcome back to KSC Parrot Breeds Breeding YouTube channel. సో గైస్ ఈ వీడియో అనేది ఆల్మోస్ట్ 1 వీక్ బ్యాక్ వీడియో అండి. మనము అంటే టైం లేక వీడియో అయితే అప్లోడ్ చేయలేదు. నేను ఆల్రెడీ ఈ 4 చిక్స్ నేను పెట్టున్నాను. ఆల్రెడీ మన యూట్యూబ్లో కూడా అవైలబుల్గా ఉన్నాయని పెట్టాను. ఆ రోజే పెట్టిన రోజే సేలింగ్ అయితే అయిపోయినాయి. సో ఈరోజు అయితే వీడియో పెడుతున్నాను. వాళ్ళకి పంపించేసాం కూడా పక్క రోజు 1 డే మనం పెట్టిన తర్వాత 2 డేస్ ఆగి చిక్స్ అయితే పంపించేసాము. టోటల్ 4 చిక్స్ అండి. 4 చిక్స్ కస్టమర్ ప్రైస్ బేస్ చేసుకొని ఇచ్చాము, రీజనబుల్గానే ఇచ్చాము. దీంట్లో 2 వైట్ చిక్స్, 1 బ్లాక్ చిక్ అండ్ 1 నెమలి చిక్, ఈ 4 అండి. ఈ 4 కూడా వచ్చేసి కస్టమర్తో వచ్చేసి నంద్యాల. సో మనకి నంద్యాలకి బస్ అవైలబుల్గా లేదు కాబట్టేసి మైదుకూరుకి అయితే మనం ఇచ్చాము. సో వాళ్ళు మైదుకూరు వెళ్ళేసి చిక్స్ అయితే తెచ్చుకున్నారు. సో గైస్, అండ్ వీటి మదర్ అండ్ ఫాదర్ ఫొటోస్ కూడా నేను అప్లోడ్ చేస్తున్నాను ఓల్డ్ వీడియోలో. ఆ వీడియో ఎవరికైనా కావాలనుకుంటే డిస్క్రిప్షన్లో లింక్ పెడతాను, ఆ లింక్ చూడండి. ఓకేనా? థ్యాంక్ యూ ఫ్రెండ్స్.